हाय फ्रेंड्स वेलकम टू सुमा एडुकेशन चैनल इवा मैं एरिया चैप्टर चुदा पार्ट वन वीडियो फर्स्ट मन ओक पार्ट वन वीडियो मैं अन्नी रेक्टैंगुलर गुरिंची मालाता फर्स्ट मन दी टू फार्मूलास अदे परिधि अंटे चुट्टुकोलता अंड वैशाल्यम एरिया रेंडु फार्मूला चुदा एल लेंथ इदि ब्रेड्थ बी अयिते मनकु वैशाल्यम एरिया एल इंटू बी अवुतुंदी ओके चुट्टुकोलत कावालंटे L plus B into 2 అన్నమాట అంటే 2 L's 2 B's ఓకేనా అది మనకి చుట్టుకొలత ఈ పాయింట్ నుంచి మొత్తం చుట్టుకొలత అంటే ఈ పాయింట్ దాకా రావాలి కాబట్టి ఈ నాలుగు భుజాలని కూడుకుంటే మనకి 2 into L plus B ఓకేనా ఈ రెండు ఫార్ములాస్ మొత్తమే మనకి ఈ పార్ట్ 1 వీడియో జరుగుపోతుంది ఇప్పుడు మనం ఫస్ట్ ప్రాబ్లం లోకి వెళ్ళిపోదాము ఒక దీర్ఘచతురస్ర పొడవు 18 సెంటీమీటర్లు వెడల్పు వచ్చి 10 సెంటీమీటర్లు అయితే పొడవుని 25 సెంటీమీటర్లుగా పెంచితే वैशाल्य में यह मारपू लेको दीर्घ चतुस वड़प एंत आलरे मन की पड़व 18 सेंटीमीटर वड़प 10 सेंटीमीटर इच्छा अच्छे दी मन के पड़वनी 25 सेंटीमीटर पेंचा मन गा उ चूँ 25 सेंटीमीटर पेंचिते अंत 18 की 25 कूड़ी का 25 सेंटीमीटर पेंचा अंत 25 सेंटीमीटर चेसर अर्थम सो मन की 18 बदलू 25 सेंटीमीटर वस्तु सो पड़व 20 सेंटीमीटर वेडलपने मन की कौली सो वेडलप बी अमु मन की इंकेमचा वैशाल्य में इटे मारप ले सो वैशाल्य एरिया मारप ले अलांट मन की वेडलप एंत मैं चुदा सो दीन वैशाल्य दीन वैशाल्यमे अने हिंटा काबटे सो मन दीन वैशाल्य फार्मला एल इंटू बी 18 इंटू 10 सो ई रे वैशाल ईक्वल का ईक्वल सो दीन पड़वे 25 इंटू बी दी वेक सो बी ईक्वल 18 इंटू 10 डिवाइडेड बाय 25 सो 5 टूस 5 फाइव इध मन कैंसल होती 18 बाय 5 18 इंटू 2 2 सो इत मन की 36 बाय 5 36 5 तो चेस्ते 5 7 35 पे 1 उ पाइंट पेटे 0 टूस हो नैक्स्ट 7.2 वस्तु वेडलप बी इज ईक्वल टू ब्रेथ 7.2 अन्ट ओके सिंपल मैं नैक्स्ट प्रॉब्लम के 90 मीटर बै 50 मीटर कोलता गल दीर्घ चतुस्राकार स्थल चुटू मुल्ल कंचे वेयी 5 मीटर दूर में स्तंभा नटा की एन स्तंभा कावाली चला सिंपल इक मन 90 मीटर मरी 50 मीटर इच्छा सो यदा उड़े पड़व एक्वे अभी मन पड़वे एल ईक्वल टू 90 तरवा चेद वेडलप इधी बी ईक्वल टू 50 मीटर्स ओके अच्छे स्थल चुटू मुल्ल कंचे वेय 5 मीटर् दूर में स्तंभाल नाटा की इन स्तंभाली सो मन इकट्ठे चुटू वेल का चुट्कोलत कावाली चुट्कोल फार्मला 2 इंटू एल प्लस बी सो 2 इंटू एल 90 प्लस 50 सो इधम 2 इंटू 140 सो इत मन के 280 मीटर्स 280 मीटर्स अच्छा मन की 5 मीटर् दूर में स्तंभ वेयर का डिवाइडेड बाय 5 मन की एंत 2 5 तरवा 3 6 सो 56 स्तंभाल मन की कावासी वस्तु ओके ఇప్పుడు నెక్స్ట్ ప్రాబ్లం చూస్తే ఒక దీర్ఘచతురస్రాకార స్థలం పొడవు వెడల్పు కన్నా 60% ఎక్కువ అన్నాడు పొడవు వెడల్పులలో తేడా 24 సెంటీమీటర్ అయితే దాని వైశాల్యం ఎంత అయితే మనకి ఏందంటే పొడవు అనేది వెడల్పు కన్నా 60% ఎక్కువ అన్నాడు సో వెడల్పు b x అనుకుందాము పొడవు ఏమవుతుంది 160/100 ఇంటూ x అన్నమాట సో ఇది x అయితే ఇది 160/100 x అన్నమాట ఓకేనా सो वेड पड़व वेडलप तेड 24 सेंटीमीटर्स अंत वीट मध्य तेड 24 सेंटीमीटर्स सो दीन मन की 24 रावाली सो 160 डिवाइडेड बाय 100 एक्स माइनस एक्स इज इक्वल टू 24 सो दी कैंसिल 0 0 होती 2 तो 2 8 2 5 सो 8/5 एक्स माइनस एक्स इज इक्वल टू 24 सो दीन कथा दीकेंटे 5 सो 8x माइनस 5x इक्वल टू 24 इंटू 5 వస్తుంది సో ఇది 3 అవుతుంది సో 3 అయితే 3 అడిపోతే x 24/3 ఇంటూ 5 ఇది మనకి 8 టైమ్స్ పోతుంది సో x 40 అన్నమాట x 40 సో b మనకి x కాబట్టి సో b 40 అయ్యింది సో l ఎంత
దీని మనకి ఎల్ అంత దీనికన్నా 60% ఎక్కువ సో 60% ఎక్కువ అంటే 160/100 160/100 అంటే మనం క్యాన్సిల్ చేస్తే 8/5 వచ్చింది సో 40 × 8/5 వస్తే ఇది మనకి 8/8 అవుతుంది సో ఎల్ = 8/8 ఎంత 64 అన్నమాట సో మనకి ఎల్ తెలుసు బి తెలుసు బి ఎంత 40 ఈ రెండు తెలుసు సో మనకి వైశాల్యం ఎంత ఎల్ / బి అన్నమాట అంటే మనకి ఇక్కడ 40 × 64 అయ్యింది ఓకేనా 64 2 ఎంత 130 128 సో 128 128 ఎంత 16 5 256 సో 0 25 G60 అన్నమాట సో వైశాల్యం ఎంత 2560 స్క్వేర్ మీటర్స్ అన్నమాట స్క్వేర్ మీటర్స్ ఇది మీటర్స్ వరకు రాసుకోవచ్చు సో 2560 స్క్వేర్ మీటర్స్ దీని ఆన్సర్ ఓకేనా ఇప్పుడు నెక్స్ట్ ప్రాబ్లంకి వెళ్ళిపోతే వాహనాలు నిలిపే స్థల దీర్ఘచతురస్రాకారంలో ఉన్నది దానికి మూడు పక్కల రంగు వేశారు రంగు వేయని భుజము 9 అడుగులు అయితే రంగు వేసిన మొత్తం భుజాల పొడవు 37 అడుగులు స్థల వైశాల్యం ఎంత ఓకే దీర్ఘచతురస్రాకార స్థలం ఉంది మూడు పక్కల రంగు వేశారు ఇక్కడి నుంచి మొదలుపెట్టి ఈ మూడు పక్కల కలర్స్ చేశారు దీనికి మాత్రం వదిలేశాడు ఈ భుజాన్ని మాత్రం వదిలేశాడు ఆ భుజము పొడవు ఎంత ఈ యొక్క లైన్ పొడవు ఎంత 9 అడుగులు 9 ఫీట్స్ అన్నమాట 9 అడుగులు ఇచ్చాడు అయితే స్థలం మిగిలిన భుజాల్లో రంగు వేశారు కదా ఆ యొక్క మొత్తం పొడవు వచ్చి 37 ఫీట్స్ అన్నమాట అయితే స్థలం వైశాల్యం కావాలి సో వైశాల్యం కావాలి మనకి ఈ యొక్క ఎల్ కనుక్కోవాలి బి కనుక్కోవాలి ఆల్రెడీ బి ఇచ్చాడు B = 9 ఇచ్చాడు ఎల్ తెలియదు సో మనకి ఇక్కడ చుట్టుకొలత అనేది ఇండైరెక్ట్గా ఇచ్చాడు చుట్టుకొలత చూడండి ఈ మనకు రంగు వేసిన మొత్తం రంగు వేసిన భుజాల మొత్తం ఎంత 37 ఓకే అయితే మనకి ఇక్కడ ఒక భుజం 9 ఇచ్చాడు సో దీనికి ఎగ్జాక్ట్గా ఆపోజిట్లో ఉండే భుజం కూడా 9 అవుతుంది ఏమవుతుంది 9 అవుతుంది ఓకేనా సో ఈ మూడు భుజాల్లో మనకి 9 వచ్చేసింది ఒక భుజం వచ్చేసింది సో మిగిలిన రెండు భుజాలు కూడా ఈక్వల్గా ఉంటాయి సో ఇది రెక్టాంగిల్ కాబట్టి ఎదురెదురు భుజాలు సమానంగా ఉంటాయి సో ఇది ఎక్స్ అయితే ఇది ఎక్స్ అవుతుంది సో మనకి ఈ మూడు భుజాలు ఇచ్చాడు కాబట్టి ఆ మూడు భుజాలు పడవే అంత 37 కాబట్టి సో x + x + 9 = 37గా తీసుకోవచ్చు సో 2x + 9 = 37 సో x = 37 - 9 అనమాట సో 37 - 9 అంత x = 28 వస్తుంది సో x = 28 వస్తుంది సో మనకి సో ఎక్స్ అంటే ఏంటి ఎల్ = 28 B = 9 మనకేం కావాలి స్థల వైశాల్యం కావాలి వైశాల్యం అంటే ఏంటి 28 సారీ అండి ఇక్కడ ఇక్కడ ఏంటంటే మనకి 2x వస్తుంది ఇది సో ఇక్కడ మనకి ఏంటంటే 2x అంటే 28 ఇటు వస్తే బై 2 వస్తుంది సో ఇది 14 రావాలి సారీ సో ఎల్ = మనకి ఎంత రావాలి 14 రావాలి సో ఎల్ = 14 రావాలి సో 14 × 9 14 అంటే ఎల్ 9 అంటే బి సో మనకి ఎల్ × బి 14 × 9 ఎంత 126 అనేది ఈ యొక్క రెక్టాంగిల్ యొక్క వైశాల్యము ఏరియా సో ఎంత 126 స్క్వేర్ మీటర్స్ అనమాట మీటర్స్ స్క్వేర్గా రాసుకోవచ్చు ఇప్పుడు నెక్స్ట్ ప్రాబ్లంకి వెళ్ళిపోదాం 206 మీటర్ల చుట్టుకొలతగా గల దీర్ఘ చతురస్ర పొడవు వెడల్పుల తేడా 23 మీటర్లు అయితే దాని వైశాల్యం ఎంత సో మనకి ఇక్కడ 200 మీటర్ల చుట్టుకొలత గల దీర్ఘ చతుర పొడవు ఇచ్చాడు పొడవు వెడల్పులు తేడా ఇచ్చాడు సో 206 చుట్టుకొలత అన్నాడు సో చుట్టుకొలతకి మనకి ఫార్ములా ఏంటి 2 × L + B = 206 అనమాట సో మనకి ఇప్పుడు ఎల్ ప్లస్ బి ఏమవుతుంది ఇది క్యాన్సిల్ పోతే 103 వస్తుంది సో ఇది ఫస్ట్ ఫార్ములాను ఈక్వేషన్ అనుకోండి నెక్స్ట్ వచ్చి పొడవు వెడల్పుల తేడా అన్నాడు సో ఎల్ మైనస్ బి అంటే దీని మధ్య తేడా అంటే మైనస్ పెట్టుకోవాలి = 23 అన్నాడు దీన్ని సెకండ్ ఈక్వేషన్ అనుకోండి ఈ రెండింటిని సాల్వ్ చేస్తే రెండు క్యాన్సిల్ పోతాయి సో 2L = 103 + 23 అంత 126 అవుతుంది సో ఎల్ క్యాన్సిల్ చేస్తే 63 టైమ్స్ పోతుంది 63 అన్నమాట ఎల్ = ఎంత వచ్చింది 63 వచ్చింది సో మనం బి కనుక్కోవాలి బిని దీన్ని సబ్స్టిట్యూట్ చేద్దామండి సో ఎల్ మైనస్ బి = 63లో ఎల్ బదులు సారీ 23లో ఎల్ బదులు 63 పెడితే మైనస్ బి = 23 అవుతుంది బి వెళ్ళిపోతుంది సో బి = 63 - 23 అవుతుంది సో బి = 40 అవుతుంది సో బి తెలుసు ఎల్ తెలుసు మనకి ఏరియా వైశాల్యం ఎంత 60L × B అనమాట 63 × దీన్ని క్యాన్సిల్ చేసి దీన్ని సారీ మనం పెంచితే 4 3s 12 4 6s 24 సో 25 సో 0 పెడాలి కాబట్టి
2520 మీటర్ క్యూబ్ వేసుకోవాలి ఎందుకంటే ఇది వైశాల్యం కాబట్టి ఓకేనా ఇప్పుడు నెక్స్ట్ ప్రాబ్లంకి వెళ్ళిపోతే ఒక దీర్ఘ చతురస్రాకార స్థలం పొడవు వెడల్పు కన్నా 20 మీటర్లు ఎక్కువ అన్నాడు అయితే 26.5 రూపాయ పర్ మీటర్ రేటుతో పొలం చుట్టూ కంచె వేయడానికి ఖర్చు 5300 రూపాయలు అయితే మీటర్లలో స్థలం పొడవు ఎంత ఓకే మనకి ఇప్పుడు పొడవు అనేది వెడల్పు కన్నా 20 మీటర్లు ఎక్కువ సో వెడల్పుని b is equal to x అనుకుంటే పొడవు l ఏమవుతుంది l plus 20 అవుతుంది x plus 20 అవుతుంది ఇది పొడవు ఇది వెడల్పు ఇది పొడవు అయితే మనకి ఒక చిన్న క్లూ ఇచ్చాడు 26.5 రూపాయ పర్ మీటర్ రేటుతో మొత్తం పొలం చుట్టూ కంచె వేయడానికి 5300 రూపాయలు అయింది మొత్తం ఖర్చు ఎంత 5300 రూపాయలు డివైడెడ్ బై మనకి ఒక మీటర్కి ఎంత 26.5 రూపాయలు సో మనకి దీన్ని డివైడ్ చేస్తే మనకి ఏమొస్తుంది సో మొత్తం దూరం వస్తుంది అంటే మొత్తం చుట్టుకొలత వస్తుంది సో దీన్ని మనం ఇంటూ 100 బై 100 లవంలో హారంలో 100 తో పెంచుకుంటే మనకి ఇది ఈ పాయింట్ అనేది వెళ్ళిపోతుంది సో ఈ పాయింట్ అనేది పోతే 2650 సో 2650 తో ఇది 2 టైమ్స్ పోతుంది 2 టైమ్స్ పోతే 2 ఇంటూ 100 ఎంత 200 సో మనకి చుట్టుకొలత ఎంత l ఇంటూ b దాని చుట్టుకొలత l ఇంటూ b సారీ 2 ఇంటూ ఎల్ ప్లస్ బీగా అనుకుంటాం ఇది మనకి చుట్టుకొలత అవుతుంది చుట్టుకొలత అంతా 200 అనమాట సో ఈ ఎల్ ప్లస్ బీలో ఇవి సబ్స్టిట్యూట్ చేద్దాము 2 ఇంటూ ఎక్స్ ప్లస్ 20 ఈక్వల్ టు 200 ఇది మనకి 2x అవుతుంది 2x ప్లస్ 20 దీన్ని క్యాన్సిల్ చేస్తే ఇది 100 అవుతుంది సో 100 సో 2x ఈక్వల్ టు 80 అవుతుంది 20 అయిపోతే 80 అవుతుంది సో x ఈక్వల్ టు 40 అవుతుంది x అంటే ఏంటి ఇక్కడ వెడల్పు 40 అయితే మనకి పొడవు ఎంత 40 ప్లస్ 20 60 మీటర్స్ అవుతుంది ఎంత ఉంది 60 మీటర్స్ ఓకేనా ఇప్పుడు నెక్స్ట్ ప్రాబ్లంకి వెళ్ళిపోదాము ఒక దీర్ఘ చతురస్రాకార పొడవు పొలం వెడల్పు పొడవులో 60% వెడల్పు ఉంది దాని చుట్టుకొలత 800 మీటర్లు అయితే వైశాల్యం ఎంత సో ఇక మనకు పొడవు ఇచ్చే పొడవు ఎక్స్ అనుకుందాము ఎల్ ఈక్వల్ టు ఎక్స్ అనుకుందాము వెడల్పు b ఈజ్ ఈక్వల్ టు దీంట్లో 60% అంటే 60/100 ఇంటూ ఎక్స్ అనమాట ఇది ఇది పొడవు ఇది వెడల్పు చుట్టుకొలత ఎంత 800 మీటర్లు అంటే చుట్టుకొలత ఫార్ములా ఏంది 2 ఇంటూ ఎల్ ప్లస్ బి ఈక్వల్ టు 800 ఇచ్చాడు సో ఎల్ ఎల్ ప్లస్ బి బదులు మనకి ఈ సబ్స్టిట్యూట్ చేద్దాము సో 2 ఇంటూ ఎల్ ఎల్ అంటే ఎంత ఎక్స్ బి అంటే ఎంత 60/100 ఇంటూ ఎక్స్ ఈక్వల్ టు 800 సో 0 క్యాన్సిల్ చేసుకుంటే 2 తో 3 టైమ్స్ ఇది 5 టైమ్స్ సో 5x ప్లస్ 3x అవుతుంది అంటే 8x అవుతుంది డివైడెడ్ బై 5 అవుతుంది ఇంటూ 2 ఉంది 2 అటు తీసుకెళ్ళిపోతే ఇది క్యాన్సిల్ అయిపోతే 400 మిగులుతుంది సో నెక్స్ట్ మనకి ఎక్స్ ఈక్వల్ టు 400 8/100 తీసుకెళ్ళిపోతే 5/8 అవుతుంది 8తో ఇది 50 టైమ్స్ అవుతుంది సో ఎక్స్ ఈక్వల్ టు 250 వచ్చింది సో ఎక్స్ అంటే ఇక్కడ పొడవు ఎల్ ఈజ్ ఈక్వల్ టు 250 వచ్చింది సో మనకి ఇప్పుడు వెడల్పు కావాలంటే దాని 60% అంటే 60/100 60/100 మనం క్యాన్సిల్ చేస్తే ఇక మనకి ఏమొచ్చింది 3/5 వచ్చింది ఏమొచ్చింది 3/5 ఇంటూ 250 చేస్తే మనకి 150 వస్తుంది ఇది ఏంటిది బి అనమాట బి ఈజ్ ఈక్వల్ టు 150 అయింది ఎల్ ఈజ్ ఈక్వల్ టు 250 అయింది మనకి సో వైశాల్యము సో వైశాల్యం అంటే ఎల్ ఇంటూ బి 250 ఇంటూ 150 చేస్తే 15 75 15 30 సో ఇదంతా 37 సో 20 సో దిస్ ఇస్ ద ఆన్సర్ ఓకేనా ఇప్పుడు నెక్స్ట్ ప్రాబ్లంకి వెళ్ళిపోదాము ఒక దీర్ఘ చతురస్రాకార స్థలం పొడవు చుట్టుకొలత నిష్పత్తి 1:3 స్థలం పొడవు వెడల్పు నిష్పత్తి కావాలా ఇక్కడ మనకి పొడవు ప్లస్ కామ చుట్టుకొలత అన్నారు పొడవు కంటే ఎల్ అనుకుందాం చుట్టుకొలత అంటే 2 ఇంటూ ఎల్ ప్లస్ బి వీటి మధ్య నిష్పత్తి ఈజ్ ఈక్వల్ ఎంత 1:3 ఇచ్చాడు సో మనకి ఎల్కి బికి నిష్పత్తి కావాలా ఇప్పుడు మనకి ఈజ్ టు అంటే మనం నిష్పత్తిని ఏమని రాసుకోవచ్చు ఎల్ బై 2 ఇంటూ ఎల్ ప్లస్ బిగా రాసుకోవచ్చు సో రేషియో అని విధంగా రాసుకోవచ్చు సో ఇది 1/3గా రాసుకోవచ్చు క్రాస్ మల్టిప్లికేషన్ చేస్తే 3l అవుతుంది ఇక్కడ ఇప్పుడు 1 ఇంటూ ఇదే వస్తుంది కాబట్టి 2 ఇంటూ ఎల్ ప్లస్ బి సో 2l
ప్లస్ 2b అవుతుంది ఇక్కడ 3l లాగా ఉంటది 2l ఈ పక్క వస్తే l అవుతుంది సో ఇక్కడ 2b ఉంది b ఈ పక్క వస్తే l by b is equal to 2 అవుతుంది సో మనకి l by b అంటే l is to b అని అర్థం అన్నమాట l is to b is equal to 2 is to 1 అయింది సో మనకి నిష్పత్తి ఎంత 2 is to 1 అయింది పొడవు వెల్ప నిష్పత్తి ఎంత 2 is to 1 ఇప్పుడు నెక్స్ట్ ప్రాబ్లం చూస్తే ఒక దీర్ఘ చతురస్రాకార పార్క్ పొడవు వెల్పల నిష్పత్తి 3 is to 2 పొడవు వెల్ప అంటే l is to b equal to 3 is to 2 ఇచ్చాడు అయితే 12 కిలోమీటర్ పర్ అవర్ వేగంతో సైకిల్ మీద వెళ్ళే మనిషి పార్క్ ప్రహరీ గోడ చుట్టూ తిరగడానికి 8 నిమిషాలు పట్టింది అయితే పార్క్ వైశాల్యం ఎంత పార్క్ వైశాల్యం ఎంత ఇక్కడ మనకి ఏమ ఇచ్చాడు వేగం ఇచ్చాడు చూడండి ఇంత వేగంతో ఎంత ఇచ్చాడు v is equal to 12 kmph ఇచ్చాడు తర్వాత టైం ఇచ్చాడు 8 నిమిషాలు ఇచ్చాడు దీన్ని మనం 8 నిమిషాలని మనం గంటల్లో మార్చుకుంటే గంటల్లో మార్చుకుంటే ఎంత డివైడెడ్ బై 60 చేసుకుంటే మనకి మనకి గంటల్లో మారిపోతుంది గంటల్లో మారిపోతుంది ఓకేనా ఇప్పుడు మనకి ఏం కావాలి ఇంకా ప్రహరీ గోడ చుట్టూ తిరగడానికి అన్న కాబట్టి చుట్టూ కొలత అంటే దూరం మనకి v తెలుసు d తెలుసు t తెలుసు d is equal to v into t దూరం is equal to వేగం into కాలము ఆ ఫార్ములాకి యూజ్ చేస్తే మనకి 12 ఇంటూ 8 డివైడెడ్ బై 60 అవుతుంది సో 12తో ఇది 5 సార్లు పోతుంది సో దూరం ఎంత 8/5 కిలోమీటర్లు దీన్ని మనం మీటర్లో మార్చుకోవాలంటే ఇంటూ 1000 చేస్తే మీటర్లో మారిపోతుంది సో ఇది మీటర్లో మారాలంటే ఇది మనకి 200 టైమ్స్ పోతుంది సో డిస్టెన్స్ ఎంత 1600 మీటర్స్ అన్నమాట 1600 మీటర్స్ సో మనకు చుట్టుకొలత ఎంత డిస్టెన్స్ అంటే ఏంది చుట్టూ తిరిగాడు కాబట్టి పార్క్ చుట్టూ తిరిగాడు కాబట్టి చుట్టుకొలత అయింది సో దాని చుట్టుకొలత ఎంత 1600 మీటర్స్ సో మనకి ఇక్కడ ఇక్కడ ఏమి ఇచ్చాడు ఎల్ ఇస్టు బి ఇచ్చాడు దీని 3:2 అయింది సో ఎల్ మనం ఏమి రాసుకోవచ్చు 3x రాసుకోవచ్చు బి ఈజ్ ఈక్వల్ టు 2x రాసుకోవచ్చు సో మనకు చుట్టుకొలతలో ఫార్ములా ఏంది 2 × l + b ఈజ్ ఈక్వల్ టు ఇక్కడ మనకు 1600 ఎంత వచ్చింది 1600 వచ్చింది కాబట్టి సో దీన్ని ఈక్వల్ చేసుకుంటే ఇప్పుడు ఎల్ బి ప్లేస్లో 3x 2x పెడితే 3x + 2x ఈ 2తో దీనికి క్యాన్సిల్ చేద్దాం 800 అవుతుంది సో ఇది మనకు 5x అవుతుంది ఇది 800 5తో క్యాన్సిల్ చేస్తే ఎంత పోతుంది 5 1s ఇది అంతా 6 అన్నమాట 5 16 16 5s అంత 80 కాబట్టి సో x ఈక్వల్ టు 160 x ఈక్వల్ టు ఎంత అయింది 160 అన్నమాట ఇప్పుడు మనకి ఇప్పుడు ఏమొచ్చింది x అంటే ఏంటి x అంటే 160 వచ్చింది మనకు కావాల్సింది ఏంటి పార్క్ వైశాల్యం కావాలి అంటే l కావాలి b కావాలి సో మనకి ఇంటూ 3 చేస్తే ఇంటూ 3 చేస్తే మనకి l వస్తుంది అంటే 480 ఈక్వల్ టు l అవుతుంది ఇంటూ ఇక్కడ మనకి x ప్లస్ లో 160 పెడితే 32 అంటే 320 అవుతుంది ఇది b అయ్యింది l ఈజ్ ఈక్వల్ టు 480 అయ్యింది సో మనకి వైశాల్యం కావాలంటే l ఇంటూ b చేస్తే మనకి వైశాల్యం వస్తుంది 480 ఇంటూ 320 చేయాలి 2తో చేద్దాము 2 8s 160 2 4s 8 అయ్యింది 9 అయ్యింది నెక్స్ట్ 3తో చేస్తే 3 8s 24 3 4s 12 14 చూడండి 6 ఇక్కడ 3 5 సో 153600 ఎందుకంటే ఇక్కడ ఒక 0 ఇక్కడ ఇక్కడ 0 ఉంది ఇక్కడ 0 ఉంది కాబట్టి చూడండి 153600 పార్క్ వైశాల్యం అంత 153600 మీటర్ స్క్వేర్స్ అంట స్క్వేర్ మీటర్స్ ఓకేనా ఇప్పుడు నెక్స్ట్ ప్రాబ్లం చూద్దాము ఒక దీర్ఘ చతురస్రాకార గది పొడవు వెడల్పు కన్నా పొడవు అనేది వెడల్పు కన్నా 5 మీటర్లు ఎక్కువ అన్నాడు దాని వైశాల్యము 750 చదరపు మీటర్లు అయితే దాని పొడవు ఎంత పొడవు అనేది వెడల్పు కన్నా 5 మీటర్లు ఎక్కువ సో వెడల్పు b ఈజ్ ఈక్వల్ టు x అనుకుంటే పొడవు l ఈజ్ ఈక్వల్ టు x ప్లస్ 5 అయింది దాని వైశాల్యం ఎంత 750 చదరపు మీటర్లు అన్నది సో మనకు వైశాల్యం అంటే l ఇంటూ b సో దానికి మనం x ఇంటూ x ప్లస్ 5గా రాసుకోవచ్చు ఈక్వల్ టు ఏమైంది మనకి 750 అయింది అయితే మనకి ఇప్పుడు x ఇంటూ x స్క్వేర్ 5x ఈ 750 ఈ పక్క వస్తే -750 ఈక్వల్ 0 సో ఈక్వేషన్ మనం సాల్వ్ చేస్తే ఏమవుతుంది ఈ 750ని 30 × 25గా రాసుకోవచ్చు 25 × 3 = 75 కాబట్టి మనకి 30 × 25 రాసుకోవచ్చు ఇప్పుడు x స్క్వేర్ ప్లస్ 30x మైనస్ 25x -30 × -25 ఓకేనా ఇక్కడ మనకి x కామన్ తీస్తే x ప్లస్ 30 నెక్స్ట్ మనకి -25 కామన్ తీస్తే
x plus x minus 25 मन के 30 काम 30 काम दीक 25 काम माइनस 30 अभी सो प्लस 30 अभी सो x प्लस 30 x माइनस 25 ईक्वल 0 सो x ईक्वल टू माइनस 30 अभी x ईक्वल टू प्लस 25 अभी सो मन की x माइनस उबी x ईक्वल टू 25 अन्ट अंत b इज ईक्वल टू 25 अभी सो l ईक्वल टू 30 अवतुदी मन के पड़व कावाली पड़व इज ईक्वल टू 30 30 मीटर्स 30 मीटर्स।